파울 파울 그러죠 반칙 또는 뭐 우리가 좀 불결한 더러운 그런 단어죠 자 하 울고 싶어요 반칙 안하려고 그랬는데 그냥 이게 하필이면 말이죠 페널티킥 축구 같은 거 생각해 보십시오 하 울고 싶은 반칙 하 울고 싶은 반칙 하 울고 싶어 하울 울고 싶은 반칙 하 울고 싶어 하울 했어 하울고 싶은 반칙 하울고 싶어 반칙 했어 하울범 했어 하울고 싶어